అందరికీ నమస్తే. నేను మీ ప్రియ. మన ACH గార్డెనింగ్కి స్వాగతం. ఈరోజు మన వీడియో ఏంటి అంటే రీసెంట్గా మన చిన్నారుల చేతుల మీదుగా సీడ్ బాల్స్ అనేది చేయించాం కదండి. చెప్పాను కదా నెక్స్ట్ అప్డేట్లో ఏం చేస్తున్నాం అనేది తెలియపరుస్తానని చెప్పి. సో ఈరోజు అదే వీడియో అనమాట. అయితే ప్రస్తుతానికి మేము చాలా కొండ మీదకి అనేది వచ్చాము. 3-4 ప్రాంతాలు అనేది కవర్ చేసామన్నమాట. సో ఇది దగ్గరలో ఉన్న కొండ ఇది. అలాగే ఏంటి అంటే ఈ కొండ ప్రాంతంలో మనం సీడ్ బాల్స్ అంటే మనం తయారు చేసుకున్న సీడ్ బాల్స్ అన్నీ వేస్తే నెక్స్ట్ జనరేషన్కి మనం కాపాడే వాళ్ళం అవుతాం అనమాట. మంచి ఆరోగ్యం ఇచ్చిన వాళ్ళం కూడా అవుతాం. ఎందుకంటే మన పూర్వీకులు మనకు అలా ఈ చెట్లన్నీ పెంచబట్టే కదండి ఈరోజు మనం ఆ ఫ్రూట్స్ అనేది మనం తీసుకుంటున్నాం. ఏ చెట్లు వేసినా సరే దాని నుంచి వచ్చే ఫ్రూట్స్ అనేది మనం హ్యాపీగా తీసుకుంటున్నాం. అలాగే మన తరం కాకుండా నెక్స్ట్ వచ్చే తరాలని కూడా మనం కాపాడాలి. ఆ బాధ్యత మన చేతిలోనే ఉంది. కాబట్టి చిన్నారుల చేతుల మీదుగా ఈ తయారు చేయించిన సీడ్ బాల్స్ అన్నీ కూడా యూత్ని ఎంకరేజ్ చేస్తూ చక్కగా వాళ్ళని ఈ యాక్టివిటీలోని ఇన్వాల్వ్ చేస్తూ ఈ వీడియో చేయడం జరుగుతుందండి. సో మన యూత్ కూడా రెడీగా ఉన్నారు. సో వాళ్ళ చేతుల మీదుగా మనం ఈ కార్యక్రమం అనేది జరపడం జరుగుతుంది. సో అది నేను వీడియో షూట్ చేస్తున్నాను. సో అది మీతో షేర్ చేస్తే ఇంకొకరికి ఇన్స్పిరేషన్గా ఉంటుంది. అలాగే ఏంటి అంటే ఎంతో కొంత మనం సమాజానికి ఎంతో కొంత మంచి చేసిన వాళ్ళం అవుతాం. నెక్స్ట్ జనరేషన్ కూడా గ్రీనరీగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. సో అందరిది ఈ ప్రయత్నం అనమాట. అలాగే మన ACH గార్డెనింగ్ తరపు నుంచి కూడా అందరికీ కూడా వన్స్ అగైన్ థ్యాంక్ యూ అండి. మంచి సపోర్ట్ ఇస్తున్నారు. మీ దగ్గరున్న ప్రాంతాల్లో కూడా మీ దగ్గరున్న విత్తనాలతోనే మీరు కూడా సీడ్ బాల్స్ తయారు చేసి వేయిస్తారని నాకు చిన్న కోరిక అనమాట. సో అయితే ఫ్రెండ్స్ అయితే మనం వీడియోలోకి వెళ్ళిపోదాం. అసలు ఎల్లరేంటి ఆ యూత్ గోల్ ఏంటి అనేది చూసేద్దాం. వచ్చేయండి. సో ఓకే అండి, వాన అయితే స్టార్ట్ అయిందనమాట. చిన్న చిన్న చినుకులు పడుతున్నాయి. అలాగే మధ్యలోకి కరెక్ట్గా మనం పైకి ఎక్కుతున్నాం అనే టైంకి బద్ద వర్షమే పడిపోయింది. ఎందుకైనా మంచిదని చెప్పి నేను అంబ్రెల్లాస్ పట్టుకున్నాను. ఒక 10 అంబ్రెల్లాస్ అలా పట్టుకున్నాను. చాలా చాలా సేవ్ అయ్యామని చెప్పచ్చు. యాక్చువల్గా నేను అనేది ఫస్ట్ ఎక్కేసి వచ్చేసాను అనమాట పైకి. మా దొండ అంతా కింద ఉంది, వస్తున్నారు. ఎందుకంటే సీడ్ బాల్స్ మోసుకొని రావాలి కదా. నేను ఏం చేసి ఒక గొడుగు పట్టుకొని పైకి వచ్చేసాను ఈజీగా. వాళ్ళందరూ బళ్ళన్నీ చాలా కిందన పెట్టారు. చాలా అంటే టాప్ మోస్ట్లో ఉన్నాం ఇప్పుడు మేము. కొండపైకి ఎక్కేసాం అనమాట. మీకు చుట్టూరా కనిపిస్తుంది కదా కొండ అంతా కూడా. ఇంకా పైకి ఉంది ఎక్కాలంటే. వస్తున్నారండి, మన సైన్యం అంతా వస్తున్నారు. యూత్కి ఎలాగైనా ఇలాంటి పనులు అనేది అలవాటు చేయాలండి. లేకపోతే నెక్స్ట్ జనరేషన్ ఏంటి అనేది వాళ్ళకి తెలియదు అనమాట. ఓకే, సో అందుకే నేను ప్రతి ఏటా సీడ్ బాల్స్ ఏంటి, బీచ్ క్లీనింగ్ ఏంటి, చాలా యాక్టివిటీస్ 2 మంత్స్కి ఒకసారి యాక్టివిటీస్ అని చేస్తూ ఉంటాము. సో అవన్నీ కూడా వీళ్ళందరినీ ఇన్వాల్వ్ చేస్తాను. వాళ్ళు ఎవరంటే మన స్కూల్లో చదువుకొని చక్కగా మంచిగా ఇప్పుడు ఉద్యోగాల్లో సెటిల్ అయిన యూత్ అండి. వాళ్ళందరూ కూడా ఎక్కడికి వెళ్ళినా సరే మనము అనుకొని వస్తారనమాట. వస్తుంది చూడండి. ఆ గోల్ చూసారా? ఇప్పుడు యాక్చువల్గా మనం పులి అని భయపడుతున్నాం కదా. అసలు యాక్చువల్గా పులి ఇప్పుడు రావాలంట. పరుగు ఇంకా వేసేస్తున్నారు అప్పుడే సీడ్ బాల్స్. అవేంటి మాకొద్దు. ఇటుపక్క రండి, మీదకి వెళ్ళి వేయండి. మీదకి వెళ్ళండి ఫస్ట్. నాట్ లైక్ దట్. క్రాంతి బాబు, వెయిట్ ఐ కమ్. నడండి, ఇంకొంచెం బయటకు వెళ్ళండి. యూత్ ఎంత బాగా కష్టపడుతుందో. ఇంకో గ్యాంగ్ ఏది అటుపక్క వెళ్ళిందా? రే జాగ్రత్త.
ఇంకో కేట్లోవి ఇటుపక్క వేద్దాం. రే మీ తమ్ముళ్ళు మీ చెల్లెళ్ళు కష్టపడి చేసిన విత్తనాలు వేస్ట్ చేయకండి, అర్థమైందా? జాగ్రత్తగా నెమ్మదిగా దిగిరండి. నో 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 గెంతకూడదు, నెమ్మదిగా దిగండి. క్రాంతి క్రాంతి ఏంటేంటి వేసారు చెప్పండి. అందులో పనస, పనస, మామిడి, చింతపిక్కలు, ఇంకా చెర్రీ ఫ్రూట్స్, హెర్బల్ కూడా కలిపాం. తులసి ఇలాంటివన్నీ కలిపి మా పిల్లలందరూ కలిసి విత్తనాలు రెడీ చేశారు. ఆ విత్తనాలు మనం ఇప్పుడు అడవి ప్రాంతంలోకి వచ్చి కొండల మధ్యలో ఇస్తున్నాం. రేపు పొద్దున్న మన తరం కాకుండా మన తర్వాత వచ్చే తరానికి మొక్కలు ఉండాలి కాబట్టి మనం ఇలాంటి పనులను చేస్తున్నాం. దీన్నే మన యూత్ అందరూ కలిసి ఎంకరేజ్ చేసి పల చోట్ల అలా పాల్గొనాలని ఇలాంటి సో అయితే పని అయితే అయ్యిందండి. సీడ్ బాల్స్ అన్నీ కూడా చక్కగా వేసామన్నమాట. చక్కగా చూసి మీరు కూడా ఎంజాయ్ చేసి ఉంటారు ఈ వీడియోని చూసి. మొత్తం అంతా వేసాము. అలాగే 2-3 ప్రాంతాలకు కూడా వెళ్ళి వేసామన్నమాట. అవైతే నేను షూట్ చేయలేకపోయాను. సో అలాగే ప్రతి పనికి యూత్ని ఇన్వాల్వ్ చేయడం వల్ల వాళ్ళకి కూడా ఒక ఇంట్రెస్ట్ అనేది పెరుగుతుంది. మేము కూడా సమాజానికి ఎంతో కొంత మంచి చేస్తామనే థాట్ అనేది వాళ్ళకి ఏంటంటే డిఫరెంట్గా అనిపిస్తుంది కాబట్టి వాళ్ళు ముందుకు వస్తారనమాట. సో అదే యూనిక్ థాట్ ఇది. సో అయితే ఫ్రెండ్స్ ఆ వీడియో చూసి చక్కగా ఎంజాయ్ చేసి ఉంటారు. అలాగే మీ దగ్గరున్న పరిసర ప్రాంతాల్లోనూ కూడా మీరు కూడా ఇలా సీడ్ బాల్స్ తయారు చేసి వేయండి, అలాగే వేయించండి. అలాగే మన పచ్చదనాన్ని మనమే కాపాడుకోవాలి. అలాగే పర్యావరణాన్ని రక్షించుకునే బాధ్యత మన మీదే ఉంది కాబట్టి మనం కాపాడుకుందాం. ఓకే ఫ్రెండ్స్, అయితే మళ్ళీ రేపటి వీడియోలో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు మనం సెలవు తీసుకుంటాం. మరి ఉంటానండి. సమస్తలోక సుఖినో భవంతు.